Tekne de Özkop, evet. İliş. मैम सुखंगीरमगनी हौजी हौजी आई पी एल कथरी है हंतक लाग्लिबा आई पी एल सीजन सिद मोस्ट पेड नाइ खोइदा 51 रुपीस की फ्री पेड तौब याबगी खुदोंचाबा पीरी जिदा सुनतना फर्स्ट डिपोजिट तौब मतमद सु 25000 रुपीस की बोनस फंगनी एन अदुगा 24/7 लाइव कस्टमर सपोर्ट सु फंगनी अदुगा हौजी हौजी सनरीबा मेसेज खुदिमक सु अखोइना फ्री दे येंग ब फंगनीबा सिजे सुनतना सिदगी सु अखोइना प्राइस मया मम फंगबो सु यारीबा हाइबदि करम करम प्राइसिंग नु हाइबा मतमद एसपी लैपटॉप OnePlus 9 Pro गैलेक्सी क्लासिक वॉच असिना सिंगबा सु फंग याबाई खुदोंचाबा पीरीबा अदुना मैम इसा इसा की टीम संगलो अदुगा चो चो ब रिवार्ड केया मा थोइदलो मसिदा अखोइना अखोइगी फेवरेट पेमेंट मेथड अमा खलगा डिपोजिट तौब मतमद 60 रुपीस की कैशबैक सु फंगनी अदा मैम हौजी कैदौबिरी मोस्टबैक की डाउनलोड लिंक अदु आइगी पिन कमेंट द पिन तारगा यारबनी मैम सुंगसो छदेन चंगगा डाउनलोड तोछेलो मासु बरी फोर फंगले अदुना मासु फुए चिकन चिकन टाइम ब्रो दो मनम जम नम थी अदुना मासु संगे मनम दि बाजार आय ना न मासु तो ब्रो मनम नम थी दो वेजिटेबल की साइड ने सोम ना खपे ना मम गलाई जों खपे ने जों से लाइस ज्वेलरीज छुट वाला ไม่ได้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 ไม่ได
ุกุยดาแม่ยำทีนะก็อุดะแม่ยำทีกุยระบตุกานะมึงเลย
ไอ้ยังก็ตัวไอ้ดิไอศกรีมตัวสิไอศกรีมจะก็ตีง่ายกันแต่ตาก็ตาที่นิ่งๆเนี่ยไอศกรีมจะก็ป้าอุบิดเลยก่อนไอศกรีมจะปลาแมงเล็กกอดปีกกอดแมงอะไรเจ้าเต้าบิดเลยเต้าบิดเลยจัดเนื้อกิดเลยเทรนโอ้ยโอ้ยกิดเลยบ่ฮึรัสมาไลค์ก็มาตลกแกรัสมาไลค์นั่นนั่นชาร์ลส์ตัวเยลโลกี้เนี่ยเชื่อมันยังการพอร์กบ่ได้ฮึกลากุลานี่ยาวเลยชาร์ลส์ตัวนั้นฮารานี่ไอ้ชาร์ไอ้ยาดึงมีตัวกุลามซาดีไอ้จ้านึงเดี๋ยวนั่นคือจ้านัวคือจ้านัวอ่ะจ้านัวอ่ะจ้านัวฮัลโหลอันนี้ไม่ใช่ฮัลโหลไอ้จุ๊บไม่ได้เลยครับอับลูกฮ่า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 इसका चैनल है इंस्टाग्राम आईडी हमारा इसका चैनल है इसका आईडी हमारा है कबीर सर आई एम कबीर जाके नंगी ये ककरे सब्सक्राइब हम में ककरे ने बने की पानी पूरी ले बारे थैंक यू फॉर सब्सक्राइबिंग थैंक यू फॉर सब्सक्राइबिंग ले दे यार ओए को ले दे यार ओए हां ले दे यार ओए ले दे बस मैं यार ओए ना ना को नो वन हैव ब्रा आई नो वन हैव ब्रा यू जस्ट कॉल मी सीना मैं पानी पूरी ठीक रहा तो जा मंगा पानी और पूरी कहां गया डोंग रिया कहीं आएगी पानी पूरी आई दिया रे मा गया मीटर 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 खाता मीटर कर दो सब आई जाएंगे आई आइसक्रीम चाओ ए ना दुगा ना मजना आइसक्रीम टाइम आई आइसक्रीम तंग आई कोक रे सीयर्स नहीं सीयर्स आइसक्रीम तंग आई तंग आई बुझा तो है हेलो तंग आई बुझी कोक रे को मैम सॉरी हेलो गाइस मैं मेरे दोस्त लोगों को पार्टी दे रहा हूँ ये आइसक्रीम हमने दिया मैंने दिया आप लोगों को आप ही उसका सब्सक्राइब करो फॉलो करो सब्सक्राइब करो चैनल को जल्दी करो जाके जल्दी करो थैंक यू चेयर्स हाउस है चेयर्स हाउस है मैं तो आगा अंकित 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 मैं तो नेक्स्ट वीडियो तो हाँ चीज अच्छी कहे बस मम्मी को कहे बस रसमलाई है रसमलाई रसमलाई हाँ अच्छा लगा चेयर्स फ्रूट्स फ्रूट्स क्या हो रही है भाई नारियल पानी कहाँ मिलेगा नारियल पानी तो सामने फ्रेश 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 वाला ये ग्रेप्स वाला कितना का है 250 रुपए किलो 250 रुपए हाँ तेरी पता ना व्हाट्सएप नंबर पड़े तो हाँ 200 रुपया गमतांग है गमतांग मंदिर है अरे नवाई निकाय चक्का में कोई दी थी नहीं तो दूसरी लेम पर हम दी सुषमा के लिए ये ये सिमली ये लाइक ผมมาขายกระเทียมก่อนยืนเดียวเกจียวผมมาขายอามังก็มาขายกระเทียมเลยป่ะแล้วก็ดูไอ้ที่แต่ดูไอ้ที่แล้วดูที่ห้องเหรอใช่ไหมโอเคฮัลโหลฮัลโหลยูทูบแม่กับผมฮัลโหลฮัลโหลตรงนี้จ้ะตรงนี้นะโอ้ดันยูทูบยูทูบไอ้ดันนะไอ้ดัน Thank youจำมาให้เนี่ยมันจำนำเทียบไปตามมุ่งจังกูเลยมาสุดเสร็จแล้วจีบก็ต้องพกเจลเลยก็ไม่ต้องยิงยาน้ำตาดิอ่ายังไม่ปุ่นปั้นนะฮะโอเคยังไม่ปุ่นปั้นนะแล้วที่กระชากระชากเป็นคุยดิยานะป้าอาสุดที่นี่ตู้โอเคฮัลโหลนะฮัลโหลขันเลยแม่ผมไม่ต้องเลยเอาไอเชียวสิก่อนนารีลปานีที่อยู่นารีลปานีให้เอาแค่นู้นดูยูยูบีมั้งอาช่างก็ตักครบตั้งแล้วก็ไม่จริงบ่ดูอะดูที่เป็นพังเด้
อันนี้ใช่ทีมนี้ไอ้เก็บอัพตัวเลยเก็บอัพที่ตัวเดียวเก็บอัพที่ตัวเดียวทีนี้มาดูทักกันที่ทักกันเนี่ยตรงกับชิโยนี่ดิเก็บอัพตัวเลยงั้นจะให้ดีอาพ่อยนี่ยุ่มหันดูมาทำจิกัดเทงันนี่บอกว่าอันนั้นกับชิโยนี่เก็บอัพตัวเลยนายอัดวันนี้พังเลยยีนวยนะยีนวยนะไรด้าฮัลเลนะจ๊ะยีนวยจับเบี้ยอะไรอ่ะอ่ะดูใช้ชิดเทงในมีชิ้นนองอารมณ์จะเทงเราได้ไม่ได้บล็อกตัวสุกันนี่ใกล้เกย์แป๊บเดียวค่อยมันนี่ปวดนะมุขเราไม่กี่ตั้งไรนะก่อนมีเฮ้ยงั้นดีงั้นดีฉันเลยมวยจังฉันเลยก็ subscribe ก็ต้องมีอะไรอย่างชิ้นท่านนึงโอ้ยที่จังเชื่อมวยนั่งก็ในฉลักกินยาดียูทูบจะให้กับฮาราวจูบด้วยของเราอ่ะค่อยดีใกล้จะขึ้นมาหุ่นเดียวแค่นี้มันนี่ปวดมันนุ่มเด็ดดิสุพังกับเราไอ้นารีอัลปานีที่ทั้งนี้มันเนี่ยดูผมแม่ฟังเรื่องไปเลยแก but I'm not giving up ไอ้ยังงูขี้กินยังฟังอ่ะครับเนี่ย traffic police traffic police เนี่ย traffic police ตัวเวสต์ดีแค่ไหนกันฮะทำไมฟังนี่ยุ่งลำดีครับมาปากโอเคทีเดียวสุดลงเดี๋ยวนำมาหนูไปนี่แม่จิ๋วยุ่งมาปากังกับว่าบัตรปูบัตรกับตัวเรฮัลเล่แล้วก็ next มาข้าตาบะให้ยังกี่บัตรกี่บล็อกสิเดนะแค่โน99 store จังบกี้อุ้มอุลากัยนะครับเอาไปกี่members ing ทั้งแฟนเชลล์ก็เลยนั่นนะ welcome and last one is handed for closing the door okay ท่านผู้ชมแม่จิ๋วเชื่อว่าตัวอีเจสักที่อุลักขี่ไว้แก่ไฟจิกกระชากเลยกระชากแค่กระปุกก็เขาจิกไฟจิกไอ้บล็อกตัวอีดองอ่ะใช่อุลักตีดอไอ้ที่ยารุกตีดอมีมันเขาว่าเราเว้ยว่าไฟแม่ฮัมกี่ก็บิ๊กบราโมรามบิ๊กบราเดอร์ดามดามรามาดูน่าเลยตัวไดจินรวยเลยจิกน่าบกี้เปียชิตามูโลกไอ้โอ้ยฟูเลยปุ๊กน่าบกี้กระชากกับไอ้บุนุสิบิชินเราเนี่ยเพลสมีข้าทุนอ่ะพานะบ้าอันนั้นไอ้คนเอกลักษณ์คนมีชื่อนายครับดาวยาเดียบคนนู้นไอ้ที่เอ็กซ์บอนเนี่ยมันไม่นายอยู่อ่ะอ่ะก็แก่เนี่ยอันนั้นแม่บิดยาวดิดามรามยามากันที่บิดยาวดูนี่นัดดามมัวยาดามเนี่ยดามมันต้องเลี้ยวเลยจินดูยังไงได้จินทักทิลูกกี้วิริบันอาคุกี้ดาสไนนี่ไข่เดมสามฉันติดใจจริงแล้วมีตัวจามจ้าตัวมีลังก์มีนี่ไอ้ที่จ้าก็ตีบะจ้าก็อ่ะจีเหี่ยวกว่าตะเรนอวดแท้ๆคิวแต่ดูจักตะไอ้มาเดอร์สเดย์กี้เซเลบริชั่นน่ะมึงตกดอร์แฮชมดาเค้กกับแครเค้กเนี่ยนะว่าเรดี้ตัวแฮฉันดิมกินนี่บัตเตอร์บูดซิลเชอร์บัตเตอร์บูดอะชาอะบอกซิลเชอร์บัตเตอร์บูดมณีปุรบาสติเฮฟี่มาเดอร์สเดย์มั้งอันเจ๊กเยอโรอันเจ๊กยอโรอันเจ๊กอาจารย์ก็อะไรอ่ะบัตรปูชนีบิโรชนีชนีบิโร